హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విఎస్ మొబైల్ సర్వీస్. ఈరోజు కస్టమర్ ఐఫోన్ 13 బ్యాటరీ నీడ్ అనమాట. హెల్త్ మనం అయితే బ్యాటరీ ఒరిజినల్ వేస్తున్నాం. 100% హెల్త్ అనమాట. ఇది బ్యాటరీ కండిషన్. అది ఇటువంటి డివైజెస్ మీ దగ్గర ఏమైనా ఉంటుంటే మన స్టోర్ అయితే విజిట్ చేయండి. మీ మొబైల్స్ డిస్ప్లేస్ కానీ, బ్యాటరీస్ కానీ, ఛార్జింగ్ ఇష్యూ కానీ, మదర్ బోర్డ్ రిపేర్ కానీ, ఎటువంటి ప్రాబ్లం అయినా సరే మనం చేస్తామండి. మన స్టోర్ వచ్చేసి విఎస్ మొబైల్ సర్వీస్, సీతంధర నియర్ ఎంఆర్ఓ ఆఫీస్. ఓకే, థ్యాంక్ యూ.